ރާއްޖޭގެ ބޭސްފަރުވާގެ ވާހަކަ ދައްކާނަމަ، އެންމެ އެކްސެސިބަލް ބޭސްފަރުވާއެއް ލިބެން އޮތީ މާލޭގަ ކަމީ އެންމެން ވެސް ގަބޫލުކުރާ ކަމެއް. އަތޮޅުތެރޭގަ ދިރިއުޅޭ ދިވެހި ރައްޔިތުންނަށް އެދެވޭ ފަރުވާއެއް ފޯރުކޮށްދިނުމުގެ ވާހަކަ ދައްކާތާ އެތައް ދުވަހެއް. ނަމަވެސް މިކަމަށް އަދިވެސް އެދެވޭ ހައްލެއް ނުލިބޭ ކަމީ ހިތާމަހުރި ކަމެއް. ބޭސްފަރުވާއަށް އެދި ސަލާން ޖަހާ އެތައް މީހުންނެއް ރާއްޖޭގަ އުޅެމުން އަންނައިރު، އުތުރުގެ ރަށެއްގަ އުޅޭ ދިވެއްސެއް ވަނީ އޭނާގެ ތަޖުރިބާ ސީއެންއެމްއާ ހިއްސާކޮށްފަ. އޭނާ ދިރިއުޅެމުން އަންނަނީ ރާއްޖޭގެ އުތުރުގެ ރަށެއްގަ. އެއީ ބޮޑު ރީޖަނަލް ހޮސްޕިޓަލެއް ހުންނަ ރަށެއް. ނަމަވެސް އޭނާ މިހާރު ދަތެއްގަ ރިހޭތީ އުޅޭތާ އަހަރެއް ވާން ގާތްވެފައިވާއިރު، އެކަމަށް އެކޮޅުން ހޯދޭނެ ފަރުވާއެއް ނެތް. އޭނާ ކިޔާދިން ގޮތުން، އޭނާ މީގެ ނުވަވަރަކަށް މަސް ކުރިން އެންމެ ފުރަތަމަ ޑޮކްޓަރަށް ދެއްކިއިރު، ބޭސް ދިނުމަށްފަހު ޑޮކްޓަރު ވަނީ އޭނާ ޖެހޭނީ ރޫޓް ކެނަލްއެއް ހަދަން ކަމަށް ބުނެފަ. އޭނާ ދެއްކީ އެ ސަރަހައްދުގެ ރީޖަނަލް ހޮސްޕިޓަލަށް. ނަމަވެސް އެ ހޮސްޕިޓަލުގަ އެ ފަރުވާއެއް ނުދޭ. ޑޮކްޓަރުވެސް ވަނީ އޭނާ ޖެހޭނީ މާލެ ގޮސް ޕްރައިވެޓް ހޮސްޕިޓަލަކުން އެ ހިދުމަތް ހޯދުމަށް ކަމަށް ބުނެފަ ކަމަށް އޭނާ މައުލޫމާތު ދިން. އަދި ދަތް އުފުރާލުމަކީ ކުރެވޭނެ ކަމެއް ކަމަށް ކިޔާދިން. ނަމަވެސް އެވަގުތު އެވަރުގެ މާލީ ތަނަވަސްކަމެއް ނެތުމުން، އަދި މި ފަރުވާއަކީ އާސަންދަ ނުލިބޭ ފަރުވާއަކަށް ވުމުން، އޭނާ ވަނީ މާލީ ގޮތުން ހަމައަކަށް އެޅެންދެން އެކަން މަޑުޖައްސާލާފަ. އޭގެ ފަހުން 9 މަސް ދުވަހު އުޅުނީ ދަތުގެ ރިހުން ކެނޑުވުމަށް އަމިއްލައަށް ބޭސްގަނެގެން އެ ކައިގެން، އަދި ލޮނާ ކަރަންފޫ ފަދަ ގޭގަ ކުރާ ކުދި ފަރުވާތައް ކޮށްގެން ކަމަށް އޭނާ ކިޔާދިން. އަދި އެންމެ ފަހުން މިދިޔަ މަހު ކުރީކޮޅު ޑޮކްޓަރަށް ދެއްކީ ހަމަ އެއްވެސް ވަރަކަށް ކެތް ނުވެގެން ކަމަށް އޭނާ ކިޔާދިން. ޑޮކްޓަރަށް ދައްކައިގެން ހީވީ އޭނާގެ ބައްޔަށް އިތުރު ބުރައެއް ކުރިމަތިވިހެން ކަމަށް އޭނާ ކިޔާދިން. އެގޮތުން ރީޖަނަލް ހޮސްޕިޓަލްގެ ދެ ޑެންޓިސްޓުން އޭނާޔަށް ފަރުވާދިން ކަމަށާ، ދެމީހުން ވެސް ކަންކުރީ ވަރަށް ރުންކުރުކޮށް ކަމަށް އޭނާ ކިޔާދިން. އެގޮތުން އައްސިކޮށްގެން ވެސް ތަދަށް ލުޔެއް ނުލިބުމުން ދަތް ނުނެގޭ ގޮތް ވުމުން ވެސް ޑޮކްޓަރު ރުޅިއައީ އޭނާ ދެކެ ކަމަށާ، ޕޭޝެންޓުން ދައްކާ ވާހަކައަށް ޑޮކްޓަރު ސަމާލުކަން ނުދޭ ކަމަށް އޭނާ ފާހަގަކުރި. އަދި އޭނާޔާ މެދު ކަންކުރިގޮތް ހޮސްޕިޓަލަށް އެންގުމުން އެހެން ޑޮކްޓަރަކަށް އެޕޮއިންޓްމަންޓް ހަދައިދިން ނަމަވެސް، އެދުވަހު ދެ ޑޮކްޓަރުން ތިބި ކަމަށާ، ދެމީހުން ވެސް އޭނާޔާ މުހާތަބްކޮށް ކަންކުރި ގޮތުން، އެ ދެ ޑޮކްޓަރުންގެ ފަރާތުން އޭނާޔަށް އަނިޔާއެއް ކުރިމަތިވެދާނެ ކަމުގެ ބިރު ހީވެ، އިތުރު ފަރުވާއެއް ބޭނުން ނޫން ކަމަށް ބުނި ކަމަށް އޭނާ ކިޔާދިން. އަދި ފަހުން އެ ހާދިސާ ހޮސްޕިޓަލާ ހިއްސާކުރުމުން، ފަހުން ދެއްކި ޑޮކްޓަރަށް އިތުރު އެޕޮއިންޓްމަންޓެއް ހަދާ، ހޮސްޕިޓަލުން ވާހަކަދެއްކި މީހާ އޭނާޔާއެކު ދިޔަ ކަމަށާ، އެދުވަހު އެ ޑޮކްޓަރު ކަންކުރީ ވަރަށް ރަނގަޅަށް ކަމަށް އޭނާ ކިޔާދިން. ނަމަވެސް އޭނާގެ ދަތަށް ރަށުން ފަރުވާއެއް ނެތްކަމީ އޭނާ ފާހަގަކުރާ ކަމެއް. މި މައްސަލާގަ މިހާރު އޭނާ ވަނީ ހެލްތް މިނިސްޓްރީ، އެންސްޕާ އަދި ރައީސް އޮފީހުގަ ވެސް އެހީތެރިކަމަށް އެދިފާ ކަމަށް އޭނާ ކިޔާދިން. ނަމަވެސް އެއްވެސް މައްސަލައަކަށް އަދިވެސް ހައްލެއް ނުލިބޭކަން އޭނާ ފާހަގަކުރި. ދަތެއްގަ ރިއްސާތީ އެދެވޭ ފަރުވާއެއް ނުލިބި އުޅޭތާ އަހަރެއް ވެފައިވާއިރު، އޭނާޔަށް މިހާރު ވަނީ ގޮތް ހުސްވެފަ. މާލީ ތަނަވަސްކަމެއް ނެތުމުން އޭނާޔަށް މާލެ އާދެވޭނެ ގޮތެއް ނެތް. ކުރިން މާލޭގަ ކުއްޔަށް އުޅުމަށްފަހު، މީގެ ދޮޅު އަހަރެއް ކުރިން ރަށަށް ބަދަލުވުމަށްފަހުވެސް އުޅެމުން އަންނަނީ ކުއްޔަށްކަން އޭނާ ކިޔާދިން. އަދި އޭނާގެ ދެ ކުދިން ހުރިއިރު، ކިތަންމެ ބޭނުން ނަމަވެސް، މާލެއަށް ފަރުވާއަށް އާދެވޭނެ ގޮތެއް ނެތްކަން އޭނާ ފާހަގަކުރި. މިއީ މިފަދަ އެންމެ ވާހަކައެއް. ރާއްޖޭގެ އެކި ސަރަހައްދުގަ އަތޮޅު ހޮސްޕިޓަލްތަކާ ރީޖަނަލް ހޮސްޕިޓަލްތައް ހުރި ނަމަވެސް، މިކަމުން ރައްޔިތުންނަށްވާ ފައިދާއެއް ނެތް. ކިރިޔާ ކަމެއްވާއިރަށް މި ޖެހެނީ މާލެއަށް ފަރުވާއަށް އަންނަން. އެއީވެސް އެތައް ހަރަދެއް. އަދި މިއީ ކޮންމެ ކޮންމެ މީހަކަށް ކުރެވޭނެ ހަރަދެއް ނޫން. ގައިމުވެސް އަހަރު ދުވަސް ވާއިރު ފަރުވާއެއް ނުލިބުމީ މައްސަލައެއް. އެތައް ރައްޔިތުންނެއް މިހާރުވެސް ބޭސްފަރުވާގެ އެކި ކަންކަމުގަ އާއްމުންގެ އެހީއަށް އެދި، އާއްމުންގެ ދީލަތި އެހީއިން ފަންޑްރައިޒް ކުރަމުން އަންނަނީވެސް އެންމެނަށް ގައުމުގެ ބޭސްފަރުވާގެ ކަންކަން އެކްސެސިބަލް ނުވުމުން. ދަތެއްގަ ރިއްސާތީ އެކަން ރަނގަޅުކުރަން ވެސް މިހާރު މިއޮތީ ފަންޑްރައިޒް ކުރާ ހާލަށް ޖެހިފަ.